실물 표본을 저렇게 밖에다가 전시하는 경우는 거의 없어요. 아, 거기다 저렇게 이제 복제품을 전시를 하고요. 옛날에는 실물 표본을 많이 전시하는 게 인기가 많았어요. 우리는 실물 표본이 많다라는 걸 자랑하기 위해서. 근데 이게 나중에 문제가 됐던 게 화석도요, 단단하지만 부서져요. 사람들이 내뿜는 그 숨의 그 수증기랑 Gas. 그거라 해서 풍화가 됩니다. 여기로도 내뿜고 여기로도 yes. 네, 그래가지고 스미소니언 박물관의 공룡홀이 얼마 전에 리모델링을 했어요. 진품 표본들 다 수장고로 내리고 복제품들을 다 올렸거든요. 그 이유 중 하나가 그 전시장에 어떤 여자아이가 스테고사우루스 앞에서 재채기를 했는데 뼈가 떨어져 나왔다 하더라고요. 담당 직원분이 자세히 그 표본들을 보니까는 다 풍화가 되고 금이 가고 난리가 났던 거예요. 그래서 얼른 폐쇄를 하고 표본들을 다시 본드 붙이고 처리하고 해서 다시 내려놨고요. 그 여자아이 지금 쿵푸 허슬이라고 무공이 장난 아니라는 얘기가 있습니다.